ఫస్ట్ మీరు కైన్మాస్టర్ యాప్ డౌన్లోడ్ చేసుకొని దీని లింక్ మీకు డిస్క్రిప్షన్లో ఇచ్చాను. దీని ఐకాన్ ఇలా ఉండదు. ఏపీకే ప్రో ఎడిటర్ ద్వారా నేను మార్చుకున్నాను. సో ఓపెన్ చేసిన కానీ ఇలా ఉంటుందన్నమాట. ఇక్కడ ప్లస్ సింబల్ ఉంది కదా, సారీ ఫ్రెండ్స్, ఇక్కడ ప్లస్ సింబల్ ఉంది కదా, ప్లస్ సింబల్ ఇక్కడ ప్లస్ సింబల్ ఉంది కదా, ఈ ప్లస్ సింబల్ మీద క్లిక్ చేయండి ఫ్రెండ్స్. ప్లస్ సింబల్ మీద క్లిక్ చేసిన 16:9 సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. 16:9 సెలెక్ట్ చేసుకున్న తర్వాత నేనైతే ముందర నేను ఒక వీడియో తీశాను. ఒకసారి మీరు ఆ వీడియోని ఒకసారి చూడండి. నేను చూపిస్తాను, ఒక్క నిమిషం ఆగండి ఫ్రెండ్స్. ఒక వీడియో చూపిస్తాను ఫ్రెండ్స్ మీకు. ఆ వీడియో ఒకసారి చెక్ చేయండి. ఇంకోటి ఇలాంటి వీడియో ఒకటి తీయండి ఫ్రెండ్స్, దాన్ని యాడ్ చేయండి. ఒకసారి వీడియో చూద్దాం ఫ్రెండ్స్. స్టార్టింగ్కి వెళ్ళండి ఫస్ట్. ఒకసారి స్టార్టింగ్కి వెళ్ళిన తర్వాత ఇప్పుడు ఒకసారి వీడియో చూద్దాం ఫ్రెండ్స్. అయితే వీడియో ఇలా తీసాను ఫ్రెండ్స్, ఒకసారి చూడండి. ఇలాంటి వీడియో అయితే నేను ఒకటి తీసాను ఫ్రెండ్స్. ఇప్పుడు లేయర్ అని ఇక్కడ బటన్ ఉంది కదా ఫ్రెండ్స్, దాని మీద క్లిక్ చేయండి ఫ్రెండ్స్. క్లిక్ చేసిగానే సారీ ఫ్రెండ్స్, మీడియా మీద క్లిక్ చేయాలి. మీడియా మీద క్లిక్ చేయండి. ఇప్పుడు ఇంకో వీడియో నేను తీసాను ఫ్రెండ్స్, ఆ వీడియోని కూడా ఒకసారి చూద్దాం. ఒక నిమిషం ఫ్రెండ్స్, సెలెక్ట్ చేయాలి. ఇప్పుడు ఆ రెండో వీడియోని కూడా సెలెక్ట్ చేసుకోవాలి ఫ్రెండ్స్ మనం. దీన్నైతే మనం ఇప్పుడు ఫుల్ స్క్రీన్గా మార్చుకోవాలి ఫ్రెండ్స్. నేను అడ్జస్ట్ చేసినట్టు చేయండి ఫ్రెండ్స్. ఫుల్ స్క్రీన్ చేసుకోండి. చేసుకున్న తర్వాత ఇప్పుడు క్రాపింగ్ ఆప్షన్ ఒకటి కనిపిస్తుంది ఫ్రెండ్స్, దాన్ని క్లిక్ చేసి మీరు అడ్జస్ట్ చేసుకోండి ఫ్రెండ్స్. నేను చేసిన విధంగా ఒక సైడ్కి అడ్జస్ట్ చేసుకోండి ఫ్రెండ్స్. ఒక సైడ్కి ఫస్ట్ మీరైతే కెమెరాని కదిలించకుండా ఉండాలి ఫ్రెండ్స్, అందుకని అప్పుడు నీట్గా వస్తుంది ఫ్రెండ్స్. ఇప్పుడు చూడండి ఫ్రెండ్స్, మన వీడియో ఇప్పుడు రెడీ అయిపోయింది. ఒకసారి చూడండి, ఇప్పుడు డబుల్ యాక్షన్ వీడియో రెడీ అయిపోయింది. కెమెరాని కదిలించకుండా తీయాలి ఫ్రెండ్స్. ఒకటే చోటు నుంచి 2 వీడియోస్ని తీసారంటే అప్పుడు బాగా వస్తుంది. వీడియో ఎండింగ్ వరకు చూడండి ఫ్రెండ్స్. ఇప్పుడు లాస్ట్లో వీడియో కదిలినట్టుగా అనిపించింది ఫ్రెండ్స్. కెమెరా కదిలించాను నేను ఆ టైంలో, కాబట్టి నేను ఆ క్లిప్ వరకు కొంచెం వెనక్కి ఎప్పుడైతే బాగుంది అనుకున్న టైంలో నేను ట్రిమ్ చేస్తున్నాను. సిజర్ సింబల్ ఉంది కదా, దీన్ని ఓపెన్ చేసుకోండి ఫ్రెండ్స్. ట్రిమ్ రైట్ ఆఫ్ ప్లే హెడ్ నొక్కండి. ఇప్పుడు ఆ కింద తీయకపోయినా పర్వాలేదు ఫ్రెండ్స్. నేనైతే ట్రిమ్ చేయకుండానే వదిలేస్తున్నాను. ఇప్పుడు ఎక్స్పోర్ట్ చేయడం ఇక్కడ చాలామంది తప్పు చేస్తారు ఫ్రెండ్స్. ఇక్కడ పైన ఒక సింబల్ ఉంది కదా ఫ్రెండ్స్, దాన్ని నొక్కండి. కొన్ని వాటితో అయితే షేర్ అని లెఫ్ట్ సైడ్లో వస్తుంది ఫ్రెండ్స్. ఇప్పుడు షేర్ నొక్కిన తర్వాత FHD హైయెస్ట్ క్వాలిటీలో పెట్టుకున్నాను ఫ్రెండ్స్. ఇది 24 ఫ్రేమ్స్ చాలు ఫ్రెండ్స్, 30 ఫ్రేమ్స్ అక్కర్లేదు, 24 ఫ్రేమ్స్ చాలు. బిట్రేట్ అనేది ఆటోమేటిక్గా అది సెలెక్ట్ చేసాను ఫ్రెండ్స్. ఇప్పుడు ఎక్స్పోర్ట్ అనే దాని మీద మనం నొక్కాలి ఫ్రెండ్స్. ఎక్స్పోర్ట్ అని ఉంది కదా కింద, దాని మీద నొక్కాలి ఫ్రెండ్స్. మీరు దాని మీద నొక్కింగానే మీకు వీడియో అనేది ఇలా ఎక్స్పోర్ట్ అవుతుంది ఫ్రెండ్స్. ఇది ఎండింగ్ అయ్యేంత వరకు వెయిట్ చేయాలి ఫ్రెండ్స్. మీరు అయ్యేంత వరకు మనం వెయిట్ చేయాలి ఫ్రెండ్స్. అయిపోతుంది ఫ్రెండ్స్. అంటే మనం డిలీట్ చేసుకోవచ్చు, షేర్ చేయొచ్చు ఫ్రెండ్స్. ఇప్పుడు నేను ప్లే చేస్తున్నాను, ఒకసారి చూడొచ్చు. ఎలా షేర్ చేయాలో తెలుసుకుందాం ఫ్రెండ్స్. ఇక్కడ షేర్ చేయమని దాని మీద క్లిక్ చేయండి. మీరు యూట్యూబ్, ఫేస్బుక్, వాట్సాప్ దేంట్లోకైనా షేర్ చేసుకోవచ్చు ఫ్రెండ్స్. మీరు డైరెక్ట్గా దీని నుంచే డైరెక్ట్ షేర్ చేసుకోవచ్చు. సో తెలుసుకున్నారు కదా ఫ్రెండ్స్ ఎలా చేయాలనేది. మీకు గనక ఈ వీడియో నచ్చుంటే ఫ్రెండ్స్ లైక్ చేయండి, కామెంట్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.